ప్రజాస్వామ్యంలో ఉద్యమాలు చేస్తే తప్ప కొన్ని సమస్యలకు పరిష్కారం దొరకదని నిపుణులు అభిప్రాయపడుతుంటారు. దానికి నిదర్శనమే విజయనగరం జిల్లా దత్తిరాజేరు మండలం దత్తి గ్రామంలో గల దళిత కాలనీ సమస్యకు పరిష్కారం. స్థానికంగా ఉన్న కొండాపు చెరువు ఎత్తుతో దళితుల కాలనీ ముంపు గడవడంతో అక్కడ స్థానికులు ఎన్నోసార్లు పోరాటాలు చేస్తే తప్ప వారి సమస్యకు పరిష్కారం దొరకలేదు. సచివాలయాల నుండి ఎంఆర్ఓ, కలెక్టర్ ఆఫీసుల చుట్టూ తిరిగి అధికారులకు మొరపెట్టుకుని వారు తమ సమస్యను పరిష్కరించుకోవడం పట్ల పలు రాజకీయ ప్రజా సంఘాల నాయకులు వారిని అభినందిస్తున్నారు. విజయనగరం జిల్లా దత్తిరాజేరు మండలం దత్తి గ్రామంలో గల దళిత కాలనీ పక్కనున్న కొండాపు చెరువు నుండి ప్రతి సంవత్సరం దళిత పేటంతా ముంపుకు గురవుతుందని, మా ప్రాణాలను రక్షించాలని, మా కష్టాలను తీర్చాలని ప్రతి సంవత్సరం వర్షాకాలంలో పురుగులు, ఇతర చెత్తా చెదారంతో బతకాల్సిన పరిస్థితి మారాలని ఆ గ్రామ దళితులు పోరాటం పలు దఫాలుగా చేశారు. మండల ఆఫీసుల వద్ద, సచివాలయాల వద్ద, కలెక్టర్ ఆఫీసుల వద్ద నిరసన తెలియజేశారు. దీనితో అధికారులు స్పందించి పలు పర్యటనలు నిర్వహించి, గ్రామ సభలు నిర్వహించి పరిష్కారం కోసం కొంత ప్రయత్నించారు. అందులో భాగంగా తాత్కాలికంగా ముంపు నుండి రక్షణకై కొండాపు చెరువు గట్టును పెంపుదలకు ఉపాధి హామీ పథకం నుండి నిధులు మంజూరు చేశారు. ఈ పని శుక్రవారం నుండి ప్రారంభమైంది. సర్పంచ్ పర్యవేక్షణలో పని ప్రారంభమైంది. ఈ పనిని చూడటానికి వ్యవసాయ కార్మిక సంఘం జిల్లా ప్రధాన కార్యదర్శి జి శ్రీనివాస్ వచ్చి ఉపాధి హామీ కూలీలతో పోరాడి సాధించినందుకు ధన్యవాదాలు తెలియజేశారు. సమస్యల పరిష్కారం కావాలని అంటే పేదలంతా ఒక్కటై పరిష్కారానికి పోరాటమే మార్గమని రుజువు చేసిందని ఆయన గుర్తు చేశారు. భవిష్యత్తులో కూడా సంపూర్ణ పరిష్కారం కోసం అధికారులపై, ప్రభుత్వంపై ఒత్తిడి చేయడానికి పోరాటమే మార్గంగా ఎంచుకుని ముందుకు నడవాలని ఆయన పిలుపునిచ్చారు. ఈ కార్యక్రమంలో సిహెచ్ గురువులు సుందర్రావు, జోగి, రాధా సింహాచలం తదితరులు పాల్గొన్నారు. జిల్లా కలెక్టర్ కార్యాలయాల వద్ద పలుమార్లు పోరాటాలు చేశారు, ధర్నాలు చేశారు, విన్నపాలు విన్నవించారు. తత్ఫలితంగా అధికారులు స్పందించి ఈ గ్రామంలో పలుసార్లు పర్యటనలు నిర్వహించి పెద్దలు దళితపేటల మధ్య చర్చలు నిర్వహించి ఈరోజు కొంత తాత్కాలిక పరిష్కారానికి మార్గం చూపారు. అదేమిటంటే ఈ చెరువు గట్టు ఎత్తు పెంచడానికి ఉపాధి హామీ పథకం నిధులని మంజూరు చేశారు. ఇది సంపూర్ణ పరిష్కారం అయితే కాదు, తాత్కాలికంగా పరిష్కారం. అందువలన దళితుల తరపున ఈ తాత్కాలిక పరిష్కారమే కాకుండా సంపూర్ణ పరిష్కారం కోసం అధికారులు చొరవ చూపాలని వ్యవసాయ కార్మిక సంఘంగా కోరుతున్నాం.